코코넛을 까다가 안에 이상한 공 같은 게 나오면 그냥 버리는 사람들이 있습니다. 하지만 충격적이게도 그 공을 버리면 자연이 만들어낸 특별한 선물을 버리는 겁니다. 사실 이상한 공의 정체는 바라한 코코넛인데요. 이 코코넛은 나무에서 떨어진 코코넛 안에 있던 씨앗이 코코넛 내부의 물을 흡수해서 부풀어 단단한 공처럼 변한 것입니다. 겉보기엔 이상하지만 맛은 정말 좋습니다. 달콤하고 고소한 맛이 나는 게 마치 호두 같거든요. 현지인들은 이걸 코코넛 애플이라고 부르며 귀한 간식으로 여기며 일부러 코코넛을 땅에 묻어 만들어 먹기도 합니다. 코코넛 안에서 이런 걸 발견하면 망설이지 말고 꼭 한번 먹어보세요. 생각보다 훨씬 놀라실 수도 있습니다.